네 테이블 팀만으로 언제 돈 모아서 바 사장하겠어. 그래서 내 테이블에 내가 들어오라고 했는데 뭐 잘못됐어? 뭐라고? 아직도 우리 둘이 네 똘마니로 보이냐? 이런 시발놈이 죽을라고! 네가 얼마나 비싼 놈인지 모르겠는데 너보다 비싼 놈 얼굴에 손대면 안 되지. 안 그러냐? 아, 그래도 아직은 두 번째로 비싼 놈인데. 그 찬란 쌍판때기 망가뜨려서 어쩌냐? 약 써서 저 발라. 고마워서. 야, 나 술 졸라 팔아서 내가 빨리 갚을게, 어? 아이고, 작업은 나중에 돈 벌면은 내가 그때 가서 하면 되지. 부태가, 나 언제든지 술 공짜지? 당근이지, 새끼야. 맨날 맨날 쳐와. 수경이랑 같이. 축하 선물. 나 껌 좋아했잖아. 놀라면 안 돼? 나 드디어 수경아, 수경아. 주인공 됐어. 이제 진짜 떴단 말이야. 시신 부검 결과나 피의자 심리 검사를 봐도 그렇고, 게다가 물증까지 확보된 마당에 실형을 피하기는 어려울 것세. 조만간 감호소로 이송될 것 같은데, 참 이 법이란 게 지랄 같아서 나도 어쩔 수가 없네. 쓰레기라고, 쓰레기. 이 족같은 세상이 싸질러 넌 쓰레기! 알아! 니네 돈 필요하지? 돈 줄까? 시발 쓰레기 같은 새끼들. 수영, 나 쓰레기 맞지? 맞잖아. 쓰레기 좀 잘라. 나 쓰레기,
쓰레기 좀 잘라! 가지 마라. 널 보면 자꾸만 예전에 내가 보여. 미치도록 달려가기만 했던 예전에 내가 말이야. 아무것도 없어. 정말 아무것도 없어. 온몸 피투성이로 달렸던 나만 만신창이 만들어 놓고 그냥 아무렇지 않게 사라져버리는 거. 그게 그 피로 먹을 사랑이라는 거다. 그거 그냥 네 심장 한켠에 집어넣고 네 심장이 뛰는 딱 그만큼만 느끼면 되는 거야. 네 전부를 걸고 달려가는 그런 게 그런 게 아니란 말이다. 아니 난 알아. 심장 아니 뼛속까지 온몸 통째로 느껴. 난 진짜 사랑이야. 난 전부야. 내 곁에만 머물러요. 떠나면 안 돼요. 그리움 두고 머나먼 길. 찾아올 순 없어요. 놀진 창가에 앉아 멀리 떠가는 구름을 보면 찾고 싶은 옛 생각들 불어오는 차가운 바람 속에 그대 외로워 울지 마. 나 항상 그대 곁에 머물겠어요. 떠나지 수경아, 나 너 처음 봤을 때 너 춤추면서 눈물 흘리던 거 봤어. 아마 나만 볼 수 있었을걸? 왠지 알아? 옆에 아무도 없는 사람은 자기랑 똑같은 그런 사람 알아볼 수 있거든. 없어서 불안하고 위태롭고 마치 하늘에서 외줄타기 할 때처럼 그렇게 항상 혼자여서 항상 아픈 사람. 우린 처음부터 똑같은 거야. 괜찮아. 내가 항상 옆에 있잖아.
우리 다시는 혼자 있지 말자. 다시는 아무도 없지 말자. 응?